দেখো চাইন বা, রে বা। মাইজিয়ে তালাক দিলাইছইন রে বা, মাইজির তালাক রে বা। ইতা মাইজির তালাক, মাইজির তালাক কুনু টিকবো নি? আরে আল্লাহ, দুনিয়াত মানুষ চুরে বাটপারে ভরি গেছে। টেকা যদি নেইন খরচ, ঋণ আর দিতা করি কইন না। ও মনাই ভাই, মনাই ভাই, কি বলো, আরে বাবা। কিতা অইছে বে? মাইজিয়ে তালাক দিলাইছইন রে বা। ইতা কিতা কস বে? কে তালাক দিছইন কারে, খুলাসা করি ভাঙ্গিয়া ক চাই। মাইজিয়ে বাবারে তালাক দিছইন, মাইজির তালাক ইতা টিকবো নি? এই বেটা মাখাল, খালি উলি দিস না, কিতা অইছে বুঝাইয়া ক আস্তে ধীরে। ভাই রে বাবা, চাও রে বাবা ভাই, বুঝছো নি? দিনে তো আমরা ডাকাতি অই গেছে রে বাবা ভাই, বুঝছো নি? মাইজিয়ে তালাক দিলাইছইন রে। এই নাউমার ফুয়ার ফুয়া। বেবুতার এখান না মাতিয়া সুন্দর করি ক, কে কারে তালাক দিছে, আর নাইলে দেখরে তো ছাত্তি, বড় দিয়া হারাই দিমু। আচ্ছা, তে খাড়াও, আমি আতই যাই, কইরাম রে বাবা, কইরাম। এরে হুনো, মাইজিয়ে নানি বাবারে তালাক দিলাইছইন রে বাবা ভাই। ও হুনো চাইন বা সোনা, তার মায়ে বুলে তার বাপরে তালাক দিলাইছইন। এই, হুশে মাতরে নু, হুশ ঠিক করি মাত না, ডেম মাল খাইলছো চাকরাই। না বা, আমার সামনে নানি মাইজিয়ে বাবারে তালাক দিছইন, বাবায় যে কান্দন কান্দিছইন রে বা। ওটা আমার বাবা যাইতা কই রে বা, কইলাও। এই বেটা বেবুতা, অখান বুঝস না কেনে? তোর যদি মাইজিয়ে তোর বাবারে তালাক দিলাইন, তাইলে তো তালাক অইতো না, ইখান ফাউলামি মাতস কেনে? ফাউলামি নায় রে বা। মাইজিয়ে নানি বাবারে কইছইন, "তালাক দেও, তালাক দেও, তালাক দেও", অইলে বাবা আটালির বাইচ্চা নানি, তালাক দেয় না বা। বুঝছি, চিন্তার বিষয়, তোর বাপে কেনে তালাক দেয় না? বাবায় কইন নানি, মাইজিয়ে যদি ই বয়সে তারে তালাক দিয়া যাইন কিতে, বাবারে কেউ বউ দিতো নায়। অইলে মাইজিয়ে উঠিয়া কইন নানি, তান ঘর বুলে আর তাইন তো করতা নায়। আচ্ছা রে আব্দুল হাসিম, ক চাইন, তোর বাপর ঘর তোর মায়ে কেনে করতা নায়, সংসার কেনে করতা নায়? তুই খুলাসা করি ক চাইন, কারণটা কিতা? ও তো তাইন বলতে বাবায় কাম কাজ করইন না নানি, আর খালি মাইজির লগে কাটকাটি করইন, এর লাগি মাইজিয়ে নানি তালাক দিলাইছইন রে বা। ইয়াল্লা, হাছা নি বে, তে অখন কিতা করা যায়? কিতা কইতাম রে বা মনাই ভাই, বুঝছো নি? এরে মাইজিয়ে নানি বাবারে তালাক দেওয়ার লাগি চাপ দিরা, বাবায় তালাক দিরা না, খালি কান্দরা, কান্দরা। এরপরে নানি আমি মাইজিরে কইছি, "তালাক, তালাক, তালাক" কই আমি তিনবার কইছি, মাইজিরে কইছি, "এবলা যাওগি।" মাইজি না গিয়া নানি তাইন বাবারে দিলাইছইন, তালাক, তালাক, তিন তালাক দিলাইছইন। দূর উঙ্গা বেদিশার ঘরো কুদিশা। এই, তুই তালাক দিতে কিতা রে? তে আমি কিতা করতাম বা, এরে হুনো, মাইজিয়ে নানি বাবারে তালাকর লাগি চাপ দিরা। অইলে বাবায় তালাক দিরা না, আর বাবার মাইজির লাগি বাবার যে মায়া। তোর বাপ কালা মিয়ার ফুয়া মন্তাজ আলিয়ে, হে যুদিন তার বউর লাগি অত মায়া, তাইলে কেনে ইতা করে তোর মার লগে? এরে বাবা মনাই ভাই, আমি নানি বাবারে কইছি, "ও বাবা, মাইজিয়ে যেলা চাপ দিরা, তুমি তালাক দিলাও, তালাক দিলাও।" তাইন দিরা না, বুঝছো নি? বাদে হুনতে হুনতে নানি মাইজিয়ে এক তালাক, দুই তালাক, তিন তালাক, বেটারি তালাক দিছে, পেটটারি ছুটি গেছে রে বা তারার বিয়ার বন্ধন। আচ্ছা, হুন রে ভাই, তুই চিন্তা করিস না, তুই বাড়িত যা, ভাই এক চক্কর তুমরার বাড়িত যাইমুনে, গিয়া একটা সমাধান করিয়া দিমুনে। কিতা রে বা মনাই ভাই, বাদে যাইবা, বুঝছো নি? মাইজিয়ে তালাক দেওয়ার বাদে দুইজনে বইয়া কান্দিরা, আমি কইলাম, "ও বাবা, এক কাম করো, মাইজিয়ে যখন তালাক দিছে, যদি কুনু বায় গিয়া মরি যাও, বেটা মরারও বুলে সময় পাইরা না।" ও খোদার খালি শুনি, কুন যুগ আইলো বা শুনাই, বউয়ে জামাইরে তালাক দিলায়, মনাই তো I am তবদুল। ডিজিটাল যুগ রে বা, বুঝছো নি? বাবারে মাইজিয়ে কইছইন, বুঝছো নি? অইলে বাবায় না মানার বাদে মাইজিয়ে দিলাইছইন, বুঝছো নি? ইতা তালাক অই যায় মনো কয় রে বা। জানো লান কর রে, তোর মাত হুনি আমার সারা শরীলে বিখাও জুটের, বুঝছস নি? এই, যা আমি বিকালে এক চক্কর যাইমুনে। ও রে ভাই, গাই গাড়াউলিত পড়িয়া লই যাই নি সোনা দুর্গা। আইও রে ভাই, তোর মা কানো ধরলাম রে বা। ই তো দেখা যায় বড় একটা সমস্যার মাঝে পড়লাম বা। আচ্ছা, এই হুন চাইন, আমি গিয়া করতামটা কিতা ক চাই? এরে হুনো রে ভাই, তুমি যদি পারো নানি, তে অখানতা সমাধান করি দিবার, না পারলে নানি বাবারে বার করিয়া লইবা, বুঝছো নি? তোর বাবা বাড়িত আর গা গা অইতো নায় রে বা। ও হুনো চাইন, আত্মীয়র মাতে, এই বেতালা, তোর বাপ কুন দেশো যাইতো রে, হালার হালা। তে বেটায় আগে তালাক দিল না কেনে? বেটারে কইতে কইতে বেটা বই রইল। আচ্ছা, হুন আব্দুল হাসিম, তুই তোর বাড়িত যা, গিয়া তোর মারে আর বাপরে কইস, কান্দিতা না, মাইর করতা না, আমি একটু বাদে আইরাম বাড়িত থাকি। আচ্ছা রে, ওই সকালে আইও রে বা। এরে, সকালে আইও, নাইলে কালো তালাক যদি আল্লাহর দরবারো কবুল অই যায়, তে বুঝছস রে বাবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, পাগলর বাচ্চার মাত হুনো বে। তা কিতা তাই কিতা মাতে, বউয়ে বুলে জামাইরে তালাক দিলাইছে। ই কুন যুগ আইলো, কুন দেশো বাস করো আমরা? সোনার ময়না ঘরে থুইয়া, সোনার ময়না ঘরে থুইয়া, বাইরে তালা লাগাইছে। রসিক আমার মন দিয়া পিঞ্জর বানাইছে। রসিক আমার মন বান্ধিয়া পিঞ্জর বানাইছে। বাইরে তালা লাগাইছে। রসিক আমার মন ভাঙ্গিয়া পিঞ্জর বানাইছে। রসিক আমার মন ভাঙ্গিয়া পিঞ্জর লাগাইছে। এই মাইলে উড়ার কিতা গো, কিতা গো? তুই গাঁওয়ে গাঁওয়ে লাউটা ফুয়াইন্তর লাখান চক্কর দেস কেনে? মাত হুনো চাইন, ইনো লাউটা ফুয়াইন্তর লাখান চক্কর কই দিলাম? আমি তো হাত তুলরাম। হাত তুলরে, তোর বাপর কাছে আমি তোরে নিতাম করি কইলাম। তুই কার হুকুমে তুই বাড়িত থাকি বারইলে ক চাই? ইনো বাড়িত বারইলে কিতা অইছে? হাত তো তুলরাম আমার বাড়ির মাইনষর লাগি। যেমনে মারমু কিল বুঝছো, যে নাকাড়ির ফুড়ে আইলিমু কইলাম। তুমি আমারে মারতায় মানে? বুঝলাম না কিচ্ছু। তুমি আমারে কিতার লাগি মারতায়? এই তে, তাহমিনা সুলতানা, তামান্না আক্তার, পপি, কার মুখায় পিকআপ লইয়া মাতরে চিনস নি? ইনো পিকআপ লওয়ার কিতা অইলো? তুমি কও কেনে আমারে মারতায়? তুমি কুন অধিকারে মারতায় আমারে? এই, তুই আমার বউ অইবে 2 দিন বাদে। ও অধিকারে মারতাম। তোর বাপর কাছে তোরে বিয়া করার লাগি বিয়ার মাত ফাটাইয়া থইলাম যে তুমার ফুরিরে আমি বিয়া করমু। তাইলে তুই কুন বিবেকে কার হুকুমে তুই বাড়িত থাকি বারইয়াস? কুন লাঙ্গর লগে দেখা হুনো, আমার কথা হুনো। বিয়ার মাত দিয়া থইছো, বিয়া তো করছো না। আমি তো বিয়া করা বউ নায়, তুমি যে আমারে মারি দিতায়, তাহলে আর বিয়া করা বউ অইলে কিতা মারা লাগবো নি? ও সোনার মাই গো, যে যার জাতি ফিটার বা সোনাই, ইগুরে লইয়া সংসার করমু কিলান ভাই? বালা করি চিন্তা করো এবো, কিলা সংসার করবায়, বুঝছো নি? কিতা কইলে গো, চিন্তা করতাম? এই হুন, চিন্তা করিয়া রায়বারর ফাওর চাইর জোড়া জুতা খুয়াইয়া, কটাই মিয়া বিজাংড়ার ফুড়ি তুমারে আমি বিয়ার মাত দিয়া ঠিক করিয়া রাখছি, বিয়া করতাম 2 দিন পরে। ও যে বেপর্দা নারীর এখান যে বারইয়া আইলি, এই উল্লুকর বাচ্চা বিজাংড়া, তোরে যুন কুনু বেটা যুন দেখে, তাইলে তোরে আমি বিয়া করে করতামটা কিতা? তোর বর থাকি আর বালা হুরুতাইন অইবো? বেপর্দা নারী অইগেছস তুই। মনাই ভাই, লাগাম ঠিক করিয়া মাতো, মুখো লাগাম দেও, বুঝছো নি? তুমি বিয়ার মাত ফাটাইছো, বিয়া অইবো কিনা কিনা আল্লার হুকুম। এখন আল্লার হুকুম অইবার সময় দেও, বুঝছো নি? আর তুমি ইতা যেতা মাতিরায়, ইতা কিন্তু ঠিক নায়, বুঝছো নি? আমি তো আমার ঘরর মাইনষর লাগি শাক তুলাত আইছি, আমার ঘরর কাম কিতা আমি করতাম না? দেখরায় নি বা সোনা, বিয়াদবর এখান মাতের কিলানি, আমি বুলে মুখো লাগাম দিয়া মাততাম, এই হুন রকম। হুন, ইলান কত ফুড়িন আছইন, হাক তুলার বানা দিয়া বাড়িত থাকি বারইয়া আইন। আইয়া কত ফুয়াইন্তর লগে রাস্তাত প্রেম করিয়া যাইরে রে। আমি কিন্তু টেনাই মেম্বারর ফুয়া মনাই, আমারে বেচতাত যাইও না। বেচতা পারতায় না তুমি, বুঝছো নি? তুমি যার লগে দেখা করাত আইছো, এনরে দেখতাও পারতায় না, আমি অনো উবাই রইলাম। অনো উবাই রইলাম আমি, দেখি কুন মাখাল্লায় তুমার লগে দেখা করাত, আমি বুঝি না। আমি কুনবায় কমতি আছি গো, তুই যে বারইলে অখান তা করছাই। মনাই ভাই, চুপ করো, একবারে চুপ করো। মুখো বুঝছো নি, আসলে তুমি লাগাম দেও। আমার বাপে আমারে জন্ম দিছইন, ও তো বেলঙ্গর ফুড়ি জন্ম দিছইন না। তুমি যেতা মাতরায় ইতা ঠিক নায়। আমি কার লগে দেখা করাত আইছি, তুমি কিতা মাতো ইতা আন্তাজি না বুঝিয়া না দেখিয়া? ও সোনার মাই, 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 দেখরায় নি হাসানি, হাসানি, তাইলে হুন, তাইলে হুন, তোর বাপে কুন বিবেকে, তার বিবেক কান্তা কুন কুদরিমার সাঙ্গত ইয়া তোরে রাস্তাত ফাটাইলো, তোরে রাস্তাত ফাটাইলো হাক তুলাত গো, হি? কি জাতর বাপ, তুই রাস্তাত বারইয়া আইলে হে কুনু প্রতিবাদ করলো না, হি? আচ্ছা, তোর বাপে কিতা করে সারাদিন বাড়িত? কটাইয়ে হাক তুললো না কেনে আইয়া, হি? আর নাইলে তোর বাপে আমারে ফোন দি কইলো না কেনে, না তুই আমারে ফোন দি কইলে না কেনে? আমি দরকার লাগলে হাক বাজার থাকি লইয়া নিয়া দিলাম, মানে হাজার তাসি হারাইলে মানে হাক দিয়া ভাত খাইলা মানে, বুঝছো? হাক খাইতা করি এখন রাস্তাত বারই গেছো, খরাফর খরাফ বাইকু। মনাই ভাই, তুমি যেখান মাতলায় না, ইখান কুনু যুক্তিসম্মত মাত মাতিছো না। আমি আমার বাড়ির কান্দাত আইছি হাক তুলাত, কিন্তু তুমি বারে কই দেখলায়? আর আমি থাকতে আমার বাপে কেনে হাক তুলাত আইতা? ইয়াল্লা, ইখান তুই বুঝস না নি? তোর বাপে তুলতা, তুমরা যে খাইতায়, হেজাত ভরতা, তুমরা জানে স্যার হাক খাইতায়, বুঝছস নি? অতার লাগি কইলাম তোর বাপে কেনে ফাটাইলে না, বুঝছস নি? আচ্ছা, হুন রে গো, হুন একটা কথা, তুই আইজ খাইলো, তুই তো আমার বউ অইবে। তুই অউ যে জাত জাতি ফিটাইয়া যে মাতরে বিয়াদবর এখান, অখানতা তুই কুন বিবেকে মাতরে আমার লগে? আচ্ছা, মাতলেও জাত জাতি ফিটানি অই যায়, বেয়াদব অই যায়, ইখান আমি জানি বালা করিয়া। আমি তো উচিত মাত মাতিলাম, তুমি খালি কও আমার বাইরে দেখছো, বাইরে দেখছো, বাইরে কই দেখলায় আমারে? আমারে তো ঘরর কান্দাত দেখরায়। এ এলিয়নর বাচ্চা, তুই হুরু থাকতে তোর মা বাপে তুই দুনিয়াত আওয়ার পরে তোর মুখো কিতা একজন মধু দিছইন না? একজন মধু দিছইন না, তোরে মনো কয় খাইছে টেঙ্গা জোয়াইছে। টেঙ্গা খাউড়ার ফুড়ি যে জাত জাতে আমি মাতরে, বুঝছস নি? এত রসকস দি মাতিতে, অতদিন পরে দেখা অইছে, কিতা কররায়, বালা আছো নি? মনাই ভাই, আমি তুমার কথার উত্তর দিছি, ইনো জাত জাতি কুনতা ফিটাইছি না, বুঝছো নি? তুমি বুঝতে ভুল বুঝরায়, তে আমি তুমারে বুঝাইতাম না নি। আর তুমার নানি এখনো বিয়া করা বউ অইছি না আমি, বিয়া অউক এরপরে। তাহমিনা সুলতানা, তামান্না আক্তার, পপি বেগম, খালি বিচারো যাইতাম আব্দুল হাসিমর বাড়ি, বুঝছস নি? ইনো যে কেস অইছে তার মার আর বাপর, আর নাইলে এই মুহূর্তে নগদ অউ জাগাত তোরে বিয়া করিলাম মানে, বুঝছস নি? আচ্ছা, রায়বার টেফিয়াসর বাচ্চা আওয়াইরে ফাইলাই, বুঝছস নি? সাদেক আলীর বাচ্চারে আমি তার ঠেং বাড়ি মারি ভাঙ্গিমু। তুমি এ কফাতর বাচ্চা, ইলান জাত জাতে যদি ফিটায় তাই, তাইলে কেনে বিয়ার মাতখানতা লইয়া গেলে, বুঝছস? অউ মুহূর্তে যে তুমি এখান কথা কইলায়, একবারে বাইচ্চাইন্তর লাখান। তুমার তো এখনো বাইচ্চাইন্তর মাইন্ড রইছে। অউ যে বিয়া করিলিতায়, অউ মুহূর্তে কইলায়, কাজি পাইতায় কই, সাক্ষী পাইতায় কই, ইতা লাগে না নি বিয়া করতে? অখানও তুমার কিতা জানা নাই নি? তুই কাজি সাক্ষী মারাইলি, হিম? এই হুন, তোরে আমি এই মুহূর্তে বিয়া করলাম মানে আসমান জমিন সাক্ষী রাখিয়া, বুঝছস? বাদে দরকার লাগলে কাজি উজি আনিয়া বিয়া করলাম মানে, আচ্ছা। দেখি জানো, বাদে চাই। কিতা কথা? দেখি হাক কত গেছা তুললে। তুলাত আছলাম তো, তুমি তুলতে দিলায় নি? আচ্ছা, বাদ দে, তুই দেখি দে। হাক তুলতে না? খাইতে। তুই রোজা নি? রোজা মাসে তো মানষে হাক দিয়া খাইন, বড়া চড়া মানষে। আর এমনে খাইন না নি? না। তুমারে কে কইছে তা? বাড়িত যা গি। তুমি আমার আগর কলই লইয়া কই যাও? আগর কলই পাইতে নায়, আমি দরকার লাগলে আটি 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 অনো বিচারো যাইতে সময় যা হাগ পাই হাগ লইয়া আইমু রে, যা। লাগতো না ভাই, দেও, আমার হাগ আমি তুলমু। যা, যা, বাড়ি যা, বাড়ি যা, বাড়ি যা, করা। ই গরুরে কাইকে বিয়া করতো? আমি আমার হাগ ফালাই দিছে, আমি বাড়িত গিয়া কইমু। আমি সবটা গিয়া কইমু। আমি বিয়া করতাম না। আল্লাহ রে, ইতা কিতা রে আল্লাহ, আমি তো তালাক দিছি না। ও মা, এরে উঠো। ইতা কান্দিয়া লাভ অইতো না রে, কান্দিও না, বুঝছো নি? তালাক তো কোনো উপরে পড়ি গেছে নাইনি। তে উঠো, দূর কুনুবায় যাওগি। আমি বাদ্দোসারে থইয়া কই যাইমু? আমার ঘর, আমার দুয়ার। ও কিতা করলায় রে গো মাইজি? দেখরায় নি বেটা কিলা উরুতাইন তো লাল কান্দের। কুনখানো লইয়া দেখো না কেনে আত করা যায় নি। চুপ কর হারামজাদা, তোর বাপর কারণে আজকে আমার এই দুর্দশা। তার জন্য তো বিয়া করতো সোনা অন্তর উড়ি। এরে, তে ই সময় তাজা তুজা দেখিয়া বিয়া করলায় না কেনে, লেবদা লুবদা দেখিয়া। মরা বেটারে বিয়া করি অখন কান্দাইরায়। লইলাও রে গো, কুনখানো লইয়া আত করিলাও রে গো। পাকনামি মাত মাতিস না হারামজাদা, অখন তোরে শেষমু। হ্যাঁ? ওবা, ই কিতা লাগাইলা তুমরা? ও মন্তাজ চাচা, তুমারে বেটিয়ে ছাড়ি দিলো, তুমি বেটিরে ছাড়তা পারলায় নি, বাগালর ফুয়া কও চাই। ওই যে রে মনাই ভাই, তুমি আগুনর মাঝে কেরাসিন ঢালিয়া দিও না, বুঝছো নি? দেখো বাবা আর মাইজির মাঝে সমাধান করতে পারো নি। ওরে বাবা, বুঝছস নি, কিলা তাই আমারে তিনখান তালাক দিলো, বুঝছস নি? আমি তো তাইরে লইয়া অত বছর ধরি সংসার করছি, আমি রে বাবা তালাক উলা দেওয়াত নায়, তাই আমারে জুরে তালাকটা দিলাইলো। ওই যে রে বাবা, অখন আর হুয়াগো উঠিও না রে বাবা, বুঝছো নি? তুমারও দোষ আছে, বুঝছো নি? তুমিও কুনু কাম কাজ করতে পারো না, কুন্তা না, খালি মাইজির লগে ঝগড়া করো। অইছে রে বা, তুমরার মুখখানতা বন্ধ করো। ওগো চাচি বেটি, কিতা অইছে খুলাসা করিয়া কও চাই। আমার জানে আর জারছে না, এর লাগি আমি তালাক দিছি, আমি তানে আর লইয়া সংসার করতাম নায়। হায় রে হায়, পারে না রে গো মাই, পারে না, ইতা কথা মুখো লইও না। ইতা কথা যুদি মানষে হুনে, বুড়া কি বয়স, অতা কররায় তুমি, ইতা বুঝছো নি? তাইলে মানষে তুমার বালা কইতো নায়, খালি কইবো বাদ। ইতা পারে না। মানষে তো রে বা বাদ কইয়া হারছে, বুঝছো নি? ই যেলা গরম গরম অইয়া লাগে তো এখানে। আবার দেউলো লাখান কুন্দল করো নি, ইতা রে বাবা ভালা লাগে না, বুঝছো নি? মনাই ভাই কইয়া যাওগি, ইতা যুদি তারা না ছাড়ে না নি, কুনদিন আব্দুল্লাহ জি বাড়িয়ে যাইবা গি। ওই রে পুত, আমি আর তুই যাইমুগি তোর নানা বাড়ি। না গো মাই, আমি তো বাবার নির্যাতন দেখে আমি তো তুমারে তালাক দিলাম। ই সময় কইলাম বাড়িয়ে যাও, গেছলায় নি, অখন আমি তুমার লগে নাই গো মাই। ফাটি বিল্লি করিও না, না করলাম। ও হুনো চাইন বা, তার মাত, আমি আমার বউরে তালাক দিস না, গুলাম বাইচ্চা হকলতা তাগুর জাত। তে আর ওরা উলাও খাও, সোনা অন্তর বা, তুমার অফিস যেতা অফিস ওতা। হুনো গো মাই, আইজ অতটা দিন থাকি বেটার সংসার তুমি কররায়, ইতা জিনিস মুখো লইও না, ইতা জিনিস পারে না। যেহেতু আল্লায় তুমার জন্য ফুয়া এগু দিলাইছে, অউ ফুয়াগুরে দেখো মানুষ করতায় পারো নি বেটি। আমি তো রে বাবা অখান চাই, তাইন ইখান বুঝইন না, তাইন খালি উল্টা পাল্টা, খালি উল্টা পাল্টা করইন। তাইন আর বুঝবা কিতা? তানরে আল্লায় কিলা যে করছে, গাছ বলদ বেটা। আব্দুল হাসিম, তুই তো দেখরাম রে দুমুখী হাপ। একবার পাল্লা মারস বাপর বায়, একবার পাল্লা মারস মার বায়, হে? ডুডালুর পাখি নি তুই, কিতা রে? মুখ বন্ধ কর। ও হুনো চাই, ইগুন মাত মাতো, আমি তো তুমারে বিচারর সাথ দিলাম, মধ্যস্থ করলাম বা। ইখানটা বা তুমি সমাধান করতে পারতায় নায়। আমি তানে তালাক দিলাইছি, অখন আর তাইন তান পথে যাউক্কা। ইতা পারে না রে গো মাইজি, তুমি কও চাইন কুন সংসারর মাঝে ইতা না, বুঝছো নি? তুমি কুনু মতে মানিয়া চলি যাও রে গো মাইজি। সাবাস বেটা আব্দুল হাসিম। ওবা, তুমিতাইন বেটা বেটির থাকি তো বুঝ দেখরাম, তুমাতানর ফুয়ার বউত বালা, এরে তো খালি কও তুমিতাইন আরুয়া। তার তুমাতানর থাকি বুঝ বালা আছে। এক কাম করো, মাইজি হুনো, ইতা বাদ দিয়া, মাইর দরবার বাদ দিয়া, বুঝছো নি, সংসার খান্তা সুন্দর করি করো। বেটারে আমি বুঝাইমু অনে। ওবা, তুমি আইজকু থাকি আমার সামনে কথা দেও, বেটির লগে আর উল্টা পাল্টা করতা না, কাম কাজ করবা ঠিক করি, বুঝছো? খারাপ বেটা। ও বাতেশা, রাখিলার গো তোর সংসারো আমারে, বুঝছস নি? 30 বছর ধরি তোর সংসার করি আইরাম। আমি আছলাম তোর মনর ভিতরে, তুই আছলে আমার মনর ভিতরে। অখন কিলা আমি বারইয়া যাইতাম, দেখ চাইন, আরো গুলাম বাইচ্চায় দরম দেখে। ও জনি ভাইজি, বেটা কাতর অইয়া রে গো, তিমিল বেচা কর রে গো, মানিলাও তুমি, বেটারে একলা ফালাইয়া যাইও না রে গো। তে যাও, তুমার তার কথাই মানলাম। তে কাম করো, দুইজনে কুলাকুলি করো। না, তুই কই টাকা নাই, ঘরো যাও, ঘরো যাও, পেট পরিবার চেষ্টা করো। যাও, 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 যাও। দেখছো নি, কিলা রে, সোনা লাগে।